นี้ ผมป้อหนานตัน ดวงมณี อายุได้ 70 ปี๋ จะได้แสดงพระธรรมเตสนาพระไตรปิฎก เล่มตี้ 4 เรื่องตะสุตตะละสูตร ผูกตี้ 1 ขอเจิญบรรดาผู้ใค่ในธรรมตังหลาย สดับฮับฟังได้ ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สัมปะยัง วิหะระติ ปะกาลายะ ปุคคะลานิ ยะทิ เต มะหันตา ภิกขุสังเฆนะ สุทธิง ปุญญะมะเตหิ ภิกขุสะเตหิติ สาธะโว ฟังราโสตุจนะ สัปปุริสะตังหลาย จุ่งจัดตั้งโสตะประสาทหูดาฟังยังธรรมเตสนากำสอนแห่งสัพพัญญู พระพุทธเจ้า เปื้อหื้อหาคายยังความสลังสังกา เปื้อหื้อเกิดปัญญา ปัญญาอันเลิศแลกิระดังจักรูมณี เป๋นกำแห่งต้านมหาอานันทะเถรเจ้า เมื่อสังคายนาธรรมหมวดตี้วันนั้นดังนี้แล เอวัมเม สุตัง ดังจักรูมณี ในกาลสมัยคาบนึ่ง พระพุทธเจ้าแห่งเฮาตังหลาย พร้อมโดยภิกขุสังฆะตังหลาย ประมาณว่า 500 พระองค์ อันผ่อยังตี้ฝั่งแม่โบกขรณี อันมีจื้อว่ากักกา ในเมืองจ๋ำปานคร ยามนั้นมหาสารีบุตรเถรเจ้าก็เรียกเอายังภิกขุตังหลาย หื้อตั้งสติฟังยังธรรมอันเฮาจักกล่าว ธรรมอันเลิศ 10 หมู่และ 10 จื้อ 10 เปื้ออันแล เปื้อจักหื้อหายเสียยังกิเลสอันผูกมัด เปื้อหื้อเถิงยังนิพพาน คือว่าดังนี้ ผู้มีอายุตังหลาย ธรรมอย่างนึ่งมีอุปการะมากกว่ามาก ธรรมอันนึ่งควรจ๋ำเริญ ธรรมอย่างนึ่งควรก๋ำหนดฮู้ ธรรมอย่างนึ่งควรละ ธรรมอย่างนึ่งควรเป๋นไปในส่วนตางเสมอ ธรรมอย่างนึ่งเป๋นไปในส่วนอันจ๋ำเริญ ธรรมอย่างนึ่งฮู้ได้ยาก ธรรมอย่างนึ่งควรหื้อเกิดขึ้น ธรรมอย่างนึ่งควรฮู้ยิ่ง ธรรมอย่างนึ่งควรกระตำหื้อแจ้ง ธรรมอย่างนึ่งหื้อมีอุปการะนั้นมีเป๋นอย่างใดจา ธรรมอย่างนึ่งควรหื้อจ๋ำเริญเป๋นอย่างใดจา คือว่ากายคตาสติอันประกอบโดยความสำราญนี้เป๋นอย่างนึ่งควรหื้อจ๋ำเริญ ธรรมอย่างนึ่งควรก๋ำหนดแลฮู้เป๋นอันใดจา คือว่าผัสสะอันนี้จักมีภาวะนึ่ง สภาวะนึ่ง และยังมีอุปาทาน ธรรมอย่างนึ่งควรก๋ำหนดฮู้ ธรรมอย่างนึ่งควรละ อันเป๋นอันใดนึ่งอันใดจา คือว่าอัสสมิมานะ คือว่าธรรมอย่างนึ่งตี้ควรละ ธรรมอย่างนึ่งเป๋นไปตาง ตางเสื่อมเป๋นอันใด คือว่าก๋านกระตำไว้ในใจ๋โดยอันบ่ยำนี้ เป๋นธรรม เป๋นอันเป๋นส่วนตางเสื่อม และธรรมอย่างนึ่งเป๋นไปในตางดีเป๋นอันใด คือว่าก๋านตำในใจ๋โดยอันยำ อันนั้นก็ดี และธรรมอย่างนึ่งตี้เป๋นไปในส่วนตางดีแล ธ ธรรมอันฮู้ได้ยากเป๋นอันใดจา คือว่าเจโตสมาธิอันเป๋นอนันตริยกรรม คือว่าจิตอันเป๋นสมาธิเป๋นลำดา ติดต่อกั๋นในหาธรรมอันอื่นจักกังบังบ่ได้ คือว่าดังนี้ ผลจิตเกิดขึ้นในลำดับมรรคจิตและมรรคอันเกิดขึ้นในขณะยามนึ่ง และเถิงผลอันจักมีจิตอื่นเข้ามากังกังดังนี้บ่ได้ และธรรมอย่างนึ่งฮู้ได้ยาก และธรรมอย่างนึ่งควรหื้อเกิดขึ้นเป๋นอันใดจา คือว่าญาณตี้บ่กำเริบนั้น อันนี้เป๋นธรรมอันควรหื้อเกิด ธรรมอันควรฮู้ยิ่งเป๋นอันใด คือว่าสัตว์ตังหลายมีอาหารเป๋นตี้ตั้ง อันนี้เป๋นธรรมอันควรฮู้ยิ่ง และธรรมตังหลาย ธรรมตังมวลควรหื้อแจ้งเป๋นอันใด คือว่าเจโตวิมุตติ ความหลุดป๊นไปแห่งจิตได้กำเริบ อันนี้เป๋นธรรมอันนึ่งควรกระตำหื้อแจ้งแล ธรรม 10 ประก๋านอันได้กล่าวมานี้แล เป๋นของจริงแต๊แล บ่มีเป๋นไปอย่างอื่น อันกูตถาคตะได้ตรัสฮู้ยิ่งโดยอันชอบแล้วแล ธรรมสองอันมีอุปการะอันมาก ธรรมอันนึ่งควรหื้อจ๋ำเริญ ธรรมตังสองอันควรหื้อกำหนดฮู้ ธรรมตังสองควรหื้อละ ธรรมและธรรมตังสองอันเป๋นไปในส่วนตังเสื่อม ธรรมตังสองอันเป๋นไปในส่วนจ๋ำเริญ ธรรมตังสองอันฮู้ได้ยาก ธรรมตังสองอันควรหื้อเกิดขึ้น ธรรมตังสองอันควรฮู้ยิ่ง ธรรมตังสองควรกระตำหื้อแจ้ง และธรรมตังสองประก๋านอันมีอุปการะอันนั้น ได้แก่อันใด คือว่าสติและสัมปชัญญะ ธรรมตังสองมีอุปการะก่อนแล ธรรมตังสองอันควรหื้อจ๋ำเริญอันใดอันนึ่ง คือว่าสมถะและวิปัสสนา ธรรมตังสองนี้ควรจ๋ำเริญ และธรรมตังสองอันควรแขวนฮู้อันเป๋นปันอันใด คือว่านามและรูปธรรมสองประก๋าน ควรแขวนฮู้ และธรรมตังสองอันควรละอันเป๋นอันใด คือว่าอวิชชา ภวตัณหา ธรรมตังสองนี้ควร และธรรมตังสองอันเป๋นไปในส่วนตางตี้มองแลอันใด เป๋นคือว่าธรรม คือว่าความอยากและความเป๋นผู้มีนิมิตและสหายจวดจ้า ธรรมตังสองนี้เป๋นไปในส่วนตางหม่นหมอง และธรรมตังสองอันเป๋นไปในส่วนตี้หื้อจ๋ำเริญ คือความเป๋นผู้ว่าง่ายและธรรม ความเป๋นผู้มีมิตรดี ธรรมตังสองนี้เป๋นไปในส่วนอันหื้อจ๋ำเริญแล้ว ธรรมตังสองอันฮู้ยากอันเป๋นอันใด คือว่าสิ่งใดเป๋นเหตุปัจจัยเปื้อความหม่นหมองของหมู่สัตว์ และสิ่งใดเป๋นปัจจัยเปื้อความบริสุทธิ์ของหมู่สัตว์ตังหลายนี้ฮู้ได้ยากแต๊แล ธรรมตังสองอันควรหื้อเกิดขึ้นอันเป๋นอันใด คือว่าญาณในความเสี้ยงไป และญาณในความเกิดขึ้นในธรรมตังสองนี้ควรหื้อเกิดขึ้น และธรรมตังสองอันควรฮู้ยิ่งเป๋นอันใด คือว่าธาตุตังสองอันได้แก่สังขา ระธาตุและอสังขตธาตุ และธรรมตังสองอย่างนี้ควรฮู้ยิ่ง และธรรมตังสองอันควรกระตำหื้อแจ้ง เป๋นอันใด คือว่าวิชชาและวิมุตติ ธรรมตังสองนี้ควรกระตำหื้อแจ้ง ธรรมตังหลายอันนี้ 10 จ๋ำปวกเป๋นข้อ มี 20 จ๋ำปวกอันเป๋นของจริงแต๊บ่มี และแผ่ปวนเป๋นอันอื่น และอันตถาคตะได้ตรัสฮู้โดยอันชอบแล้ว ธรรมตังสาม อันมีอุปการะยิ่ง ธรรมสามอย่างนี้ควรหื้อจ๋ำเริญ ธรรมตังสามอันควรแขวนฮู้ ธรรมตังสองอันเป๋นไปในส่วนหื้อจ๋ำเริญ และธรรมตังสามอันฮู้ได้ยาก ธรรมตังสามอันควรหื้อเกิดขึ้น ธรรมตังสามควรหื้อฮู้ยิ่ง ธรรมตังสามอันควรกระทำหื้อแจ้ง ธรรมตังสามอันมีอุปการะยิ่ง คือว่าอันใด คือว่าสมาคมสัปปุริสการ ฟังธรรมของผู้สัปปุริสการได้กระทำต๋ามธรรมอันสมควรแก่ธรรมตังสามประก๋านนี้ มีอุปการะยิ่ง และธรรมตังสามควรจ๋ำเริญเป๋นอันใด คือสมาธิอันนั้นได้แก่สมาธิอันมีวิตกะ และสมาธิอันบ่มีวิตกะ และสมาธิอันบ่มีตังวิตกะและวิจาร ธรรมตังสามนี้ควรหื้อจ๋ำเริญ และธรรมตังสามอันควรหื้อแขวนฮู้เป๋นอันใด คือว่าเวทนาตังสาม ได้แก่สุขเวทนาและทุกขเวทนา อทุกขมสุขายเวทนา ธรรมตังสามนี้แลควรแขวนฮู้แล ธรรมตังสามอันควรละเป๋นอันใด คือว่าตัณหาสามอันได้แก่กามตัณหา ภวตัณหา วิภวตัณหา ตังสามประก๋านนี้ควรแก่ธรรมตังสามอันเป๋นไปในส่วนตางหม่นหมองอันเป๋นอันใด คือว่าอกุศลมูลตังสามอันได้แก่โลภะและโทสะโมหะ ธรรมตังสามนี้เป๋นไปในส่วนตางหม่นหมอง และธรรมตังสามประก๋านอันเป๋นไปในส่วนตางอันจ๋ำเริญอันใด คือว่ากุศลมูลตังสามประก๋านได้แก่โลภะและโทสะและโมหะ ธรรมสามอันนี้เป๋นไปในส่วนอันหื้อจ๋ำเริญ และธรรมตังสามอันฮู้ได้ยากเป๋นอันใด คือว่าธาตุอันเป๋นตี้ตั้งแห่งความสละออกสามได้แก่เนกขัมมะอันเป๋นตี้สละออกแห่งกาม อรูปะเป๋นตี้สละออกแห่งนามอรูป และนิโรธะสละออกยังสิ่งอันเกิดแล้วในปัจจุบัน ปรุงแต่งแล้วอาศัยเหตุเกิดขึ้นอย่างใดอย่างนึ่ง ถ้าธรรมตังสามอย่างนี้ฮู้ได้ยาก ธรรมตังสามนั้นควรหื้อเกิดขึ้นเป๋นอันใด คือว่าญาณตังสาม ได้แก่อตีตังสญาณและญาณอันเป๋นส่วนอตีตะและอนาคตังสญาณ ญาณส่วนแห่งอนาคตะปัจจุปันนสัญญาณ ญาณอันเป๋นส่วนปัจจุบันและปันนะ ธรรมตังสามนี้ควรหื้อเกิดขึ้นแล้ว ธรรมตังสามนี้ควรฮู้ยิ่งเป๋นอันใด คือว่าธาตุสามอันนาได้แก่กามธาตุ รูปธาตุและอรูปธาตุ ธรรมสามอย่างนี้ควรฮู้ยิ่งแล ธรรมตี้ควรกระทำหื้อแจ้งเป๋นอันใด คือว่าอวิชชาสามอันได้แก่วิชชา คือว่าความฮู้ความระลึกเถิงจาติอันหนหลังได้ และวิชชา คือว่าความฮู้ในก๋านจุติและเกิดแล้วแล วิชชา คือว่าความฮู้ในความเสี้ยงไปและแห่งอาสวะตังหลาย ธรรมตังสามอันนี้ควรกระทำหื้อแจ้ง ธรรม 30 อันกล่าวมานี้และเป๋นของจริงและอันบ่มีแผดพรวนเป๋นอันอื่น อันกูตถาคตะได้ตรัสฮู้ยิ่งแล้วโดยอันชอบ และธรรมตังสี่อันมีอุปการะยิ่ง ธรรมสี่อย่างอันควรหื้อจ๋ำเริญ ธรรมสี่อย่างอันควรแขวนฮู้ ธรรมตังสี่อย่างนั้นควรละ ธรรม ตังสี่อันนั้นเป๋นไปในส่วนหื้อจ๋ำเริญธรรมตังสี่อันฮู้ได้ยาก ธรรมตังสี่อันควรหื้อเกิดขึ้น ธรรมตังสี่อันควรฮู้ยิ่ง ธรรมตังสี่อันควรกระตำหื้อแจ้ง ธรรมตังสี่อันมีอุปการะมาก คือว่าได้แก่จักสี่ ได้แก่นสารอยู่ในประเทศอันสมควร และก๋านสมาคมกับสัปปุริสะ และก๋านตั้งตนตั้งตั๋วไว้จอบความเป๋นผู้มีบุญอันได้กระตำมาแล้วปางเมื่อก่อน ธรรมตังสี่ประก๋านนี้เป๋นอุปการะมากแล ธรรมตังสี่อันควรหื้อจ๋ำเริญเป๋นอันใด หื้อกว่าสติปัฏฐานตังสี่ อาวุโส ภิกขุในธรรมและวินัยนี้ พิจารณาหันก๋ายในก๋ายอยู่ใจ้ใจ้ มีความเปียร มีสัมปชัญญะ มีสติ ย่อมก๋ำหนดฮู้ ฮู้จักยังความยินดียินร้ายในโลกเสียได้ และพิจารณาหันยังเวทนาในเวทนาใจ้ใจ้อยู่โดยความเปียร มีสัมปชัญญะ มีสติ ก๋ำจัดโดยความยินดีและยินร้ายในโลกนี้เสียได้แล พิจารณาหันในใจ๋อยู่ใจ้ใจ้ มีความเปียรในสัมปชัญญะ มีสติ ก๋ำจัดโดยความยินดียินร้ายในโลกเสียได้ ในธรรมตังสี่ประก๋านควรหื้อจ๋ำเริญแล ธรรมตังสี่อันควรแขวนฮู้เป๋นอันใด คือว่าอาหารตังสี่อันได้แก่กะลา กาวลิงกาละหาร และอาหารคือว่ากำเข้าตี้หื้อหยาบละเอียด และผัสสะหาร อาหารคือว่าผัสสะ และมโนสัญเจตนาหาร อาหารคือว่าความตั้งใจ๋ และวิญญาณอาหาร อาหารคือวิญญาณ ธรรมตังสี่อย่างนี้ควรแขวนฮู้ และธรรมตังสี่อันควรละอันเป๋นอันใด คือว่าโอฆะตังสี่อันได้แก่โอฆะคือว่ากาม และโอฆะคือภาวะนั้นแล โอฆะคือว่าทิฏฐิ โอฆะคือว่าอวิชชา ธรรมตังสี่นี้ควรละเสีย และธรรมตังสี่อันเป๋นไปในส่วนตางหม่นหมองอันเป๋นอันใด คือว่าโยคะตังสี่อันได้แก่โยคะคือว่ากาม และโยคะคือว่าภาวะ โยคะคือทิฏฐิ โยคะคืออวิชชา ธรรมตังสี่นี้อันเป๋นไปในส่วนหม่นหมอง อันหม่นหมอง และธรรมตังสี่อันเป๋นไปในส่วนตางจ๋ำเริญ เป๋นอันใด คือว่าความพรากสี่ประก๋าน อันเป๋นได้แก่ความพรากจากกาม และความพรากจากภาวะ และความพรากจากทิฏฐิ และความพรากจากอวิชชา ธรรมตังสี่ประก๋านนี้เป๋นตางหื้อจ๋ำเริญแล ธรรมตังสี่อันฮู้ได้ยากเป๋นอันใด คือว่าสมาธิสี่ คือว่าสมาธิอันเป๋นไปในส่วนตางหม่นหมอง สมาธิอันเป๋นไปในส่วนตางทะลงอยู่ สมาธิอันเป๋นไปในตางแจ้ง ธรรมตังสี่นี้ฮู้ได้ยาก และธรรมสี่ประก๋านนี้ควรหื้อเกิดขึ้น นั้นเป๋นอันใด คือว่าญาณตังสี่อันได้แก่ญาณในธรรม และญาณในความคล้อยต๋ามนั้นแล ญาณโดยความก๋ำหนด ญาณในสมุทิธรรม ตังสี่ประก๋านนี้ควรหื้อเกิดขึ้น ธรรมตังสี่อันควรฮู้ยิ่งเป๋นอันใด คืออริยสัจจะธรรมตังสี่ คือว่าทุกขาริยสัจจะ ทุกขสมุทัยสัจจะ และทุกขานิโรธอริยสัจจะ ทุกขนิโรธคามินีปฏิปทาอริยสัจจะธรรมตังสี่นี้ควรฮู้ยิ่ง และธรรมตังสี่อันควรกระตำหื้อแจ้ง เป๋นอันใด คือว่าสมัญญผลสี่อันได้แก่โสดาปัตติผล สกทาคามิผล อนาคามิผล อรหันตผล ธรรมสี่นี้ควรกระทำหื้อแจ้ง และธรรมตังหลาย 40 ประก๋านดังกล่าวมานี้เป๋นของจริงแต๊แล มันเตี้ยเตี้ยง มันบ่มีผิดอย่างใดอย่างอื่น อันตถาคตะตรัสฮู้โดยชอบแล ธรรมตังหลายสี่ห้าประก๋าน มีอุปการะอันมาก ธรรมตังห้าประก๋านนั้นควรหื้อจ๋ำ และจ๋ำเริญธรรมห้าประก๋าน ควรก๋ำหนดฮู้ธรรมห้าประก๋าน ควรละธรรมห้าประก๋านอันเป๋นไปในส่วนตังเสื่อม ธรรมห้าประก๋านอันเป๋นไปในส่วนอันจ๋ำเริญ ธรรมห้าประก๋านอันฮู้ได้ยาก ธรรมห้าประก๋านโดยหื้อเกิดขึ้น ธรรมห้าประก๋านอันควรฮู้ ธรรมและห้าประก๋านควรกระทำหื้อแจ้ง ธรรมตังห้าอันอุปการะอันเป๋นอันใด คือว่าองค์อันตี้ตั้งแห่งความเปียรห้า อาวุโส ดูกราต้านตังหลาย ภิกขุในธรรมวินัยนี้เป๋นผู้มีศรัทธาเจื้อปัญญา ตรัสฮู้ก็ของแห่งตถาคตะว่าม่วน เพราะดังเหตุดังนี้ พระพุทธเจ้าองค์นั้นเป๋นอรหันตตรัสฮู้เองโดยชอบเถิงธรรมโดยวิชชาและจรณะได้เสด็จไปดีแล้ว ได้ทรงฮู้แจ้งโลกเป๋นสารถี ฝึกปุริสะอันควรฝึก และบ่มีผู้อื่นยิ่งกว่าครู และเป๋นครูของเตวดาและมนุษย์ตังหลาย เป๋นผู้เบิกบานแล้ว เป๋นผู้จ๋ำแนกธรรม เป๋นผู้มีเปียธิอันน้อย ประกอบด้วยธาตุ ไฟธาตุอันสม่ำเสมอ บ่เย็นนัก บ่ฮ้อน บ่ปอปานก๋าง ควรแก่ก๋านอันตั้งความเปียร เป๋นผู้บ่โอ้อวด บ่มีมายา กระทำต๋นหื้อแจ้งต๋ามความเป๋นจริงในศาสดา หรือว่าเปื้อสหพรหมจารี ผู้เป๋นวิญญูอันเป๋นผู้ปรารภซึ่งความเปียร เปื้อจักละอกุศลธรรม เปื้อหื้อเถิงพร้อมแห่งกุศลธรรม มีก๋ำลัง มีความบากบั่นมั่นคง บ่ทอดธุระในกุศล เป๋นผู้มีปัญญา ประกอบด้วยปัญญาอันฮู้ด้วยความเกิดขึ้นและความลำดับไป เป๋นอริยา เป๋นไปเปื้อความตรัสฮู้อันจักหื้อเถิงยังความเสี้ยงไปแห่งตุ๊กข์ตังโดยชอบ ธรรมตังห้าประก๋าน มีอุปการะอันยิ่ง ธรรมห้าอันควรหื้อจ๋ำเริญเป๋นดังอันใด คือว่าสมาธิอันประกอบไปโดยองค์ห้าอันใด แก่ปีติแผ่ไปนาและสุขแผ่ไปนั้น และก๋านก๋ำหนดใจ๋ผู้อื่นแผ่ไปไปโดยแสงสว่างแผ่ไปแล้ว นิมิตเป๋นเครื่องพิจารณา ธรรมห้าประก๋านนี้ควรหื้อจ๋ำเริญ ธรรมห้าประก๋าน และก๋ำหนดฮู้อันเป๋นอันใด คือว่าอุปาทานขันธ์ห้าอันใด แก่อุปาทานขันธ์ คือว่ารูป และอุปาทานขันธ์คือเวทนา อุปาทานขันธ์คือสัญญา อุปาทานขันธ์คือสังขาร อุปาทานขันธ์คือวิญญาณ อุปาทานขันธ์ ธรรมตังห้าประก๋านก็ควรก๋ำหนดฮู้ และธรรมตังหลายห้าอันตี้ควรละเป๋นอันใด คือว่านิวรณ์ห้าอัน ได้แก่กามฉันทะนิวรณ์ และพยาบาทนิวรณ์ และถีนมิทธะนิวรณ์ และอุทธัจจะกุกกุจจะนิวรณ์ และวิจิกิจฉานิวรณ์ ธรรมห้าประก๋านนี้ควรละ และธรรมห้าอันนั้น เป๋นไปในส่วนตังเสื่อม เป๋นดังอัน อันใด คือว่าเจโตมี ศีลธรรมา และอาวุโส ตาดูราต้านภิกขุ ในธรรมวินัยนี้ย่อมลา ย่อมคาบแคลงในสงสัย บ่น้อมปัจจัยไป บ่เลื่อมใสในพระพุทธเจ้า จิตของภิกขุนั้นย่อมบ่น้อมไปเปื้อความเปียร เป๋นเครื่องเผากิเลส เปื้อความประกอบเนื่อง เปื้อความเปียรบ่ขาดสาย เปื้อความตั้งมั่น อันนี้เป๋นเจโตขีนาขีละ และข้อนึ่ง และแถมประก๋านนึ่ง ภิกขุตังหลายย่อมละคาบแคลงสงสัย บ่น้อมใจ๋ไป บ่เลื่อมใสในธรรม จิตของภิกขุย่อมบ่น้อมไปเปื้อความเปียรเผากิเลส เปื้อความประกอบเนื่องโดยความเปียรบ่ขาดสาย เปื้อความตั้งมั่น อันนี้เป๋นเจโตขีนะ ขีละข้อตี้สอง แถมประก๋านนึ่ง ภิกขุย่อมละคาบแคลง บ่สงสัย บ่น้อมใจ๋ บ่เลื่อมใสในพระสังฆะ จิตของภิกขุนั้นแล ย่อมบ่น้อมไปเปื้อความเปียรเป๋นเครื่องเผากิเลส เปื้อความประกอบเนื่อง เปื้อความตั้งมั่น อันนี้เป๋นเจโตขีละข้อตี้สาม และข้อแท้ แถมข้อนึ่ง ภิกขุย่อมละคาบแคลงสงสัย บ่น้อมใจ๋ไป บ่เลื่อมใสในสิกขา จิตของภิกขุอันย่อมบ่น้อมไปเปื้อความเปียรเผากิเลส เปื้อความประกอบเนื่อง เปื้อความเปียรบ่ขาดสาย เปื้อความจะตั้งมั่น อันนี้เป๋นเจโตขีละข้อตี้สี่ และแถมข้อนึ่ง ภิกขุผู้เป๋นผู้โขดมีใจ๋อันบ่เจยบาน ขัดใจ๋เจ็บใจ๋ในเปื้อนสหธรรมจารี พรหมจารี จิตของภิกขุนั้นย่อมบ่น้อมไปเปื้อความเปียรเป๋นเครื่องเผากิเลส เปื้อความประกอบเนื่อง เปื้อความเปียรบ่ขาดสาย เปื้อความตั้งมั่น อันนี้เป๋นเจโตขีละข้อตี้ห้า และธรรมตังหลายห้าประก๋านนี้ เป๋นส่วนตังเสื่อม และธรรมตังห้าอันเป๋นไปในส่วนตี้จ๋ำเริญ และเป๋นอันใด คือว่าอินทรีย์ห้า อันได้แก่อินทรีย์คือว่าศรัทธา และอินทรีย์คือว่าวิริยะ และอินทรีย์คือสติ และอินทรีย์คือว่าสมาธิ อินทรีย์คือว่าปัญญาธรรม ตังห้าประก๋านนี้ไปเป๋นไปในส่วนข้างเจริญ ธรรมห้าอันฮู้ได้ยากเป๋นอันใด คือว่าธาตุเป๋นตี้ตั้งแห่งความสลัดออกตังธรรมตังห้า เมื่อภิกขุในธรรมและวินัยนี้กระทำไว้ในใจ๋ เซิ่งก๋ามตังหลาย จิตย่อมบ่แล่นไปใน ไป บ่เลื่อมใส บ่ตั้งอยู่ บ่น้อมไปในก๋ามตังหลาย แต่เมื่อกระทำไว้ในใจ๋เซิ่งเนกขัมมะ จิตย่อมแล่นไป เลื่อมใสตั้งอยู่ในเนกขัมมะ จิตของเขาได้จะเดินไปโดยดี อบรมดีแล้วออกไปดีกั๋นแล้ว ปราศจากก๋ามตังหลาย และอาสวะเหล่าใดเกิดขึ้นโดยเหตุอาศัยก๋าม และเป๋นปัจจัยกระทำความตุ๊กข์และความเร่าร้อนเขา ป๊นจากเขา ป๊นจากอาสวะเหล่านั้น บ่ต้องเสวยทุกขเวทนา อันนี้พระพุทธเจ้าได้ตรัสว่าเป๋นตี้สลัดออกแห่งก๋ามตังหลาย แถมข้อนึ่ง เมื่อภิกขุตังหลายกระทำใจ๋ไว้ในเซิ่งความบ่พยาบาท จิตนะ จิตย่อมบ่แล่นไป บ่เลื่อมใส บ่ตั้งอยู่ บ่น้อมไปในความพยาบาท แต่เมื่อได้กระทำไว้ในใจ๋เซิ่งความบ่พยาบาท จิตย่อมบ่แล่นไป เลื่อมใสตั้งอยู่ในความบ่พยาบาท จิตของเขาได้จะดำเนินไปโดยดี อบรมดีแล้ว ออกไปดีแล้ว ป๊นดีแล้ว ปราศจากพยาบาทและอาสวะเหล่าใด เกิดขึ้นโดยเหตุความพยาบาทเป๋นปัจจัย กระทำความตุ๊กข์และความเร่าร้อน เขาป๊นจากอาสวะตังหลาย บ่ต้องเสวยเวทนานั้นแล ดังนี้พระพุทธเจ้าได้ตรัสว่า เป๋นตี้สลัดออกแห่งความพยาบาท แถมข้อนึ่ง ภิกขุกระทำไว้ในใจ๋ ซึ่งความเบียดเบียน จิตย่อมแล่นไปเลื่อมใส ยังน้อมไปในความบ่เบียดเบียนจิตแห่งของเขา ได้จ๋ำเริญไปด้วยดีแล้ว อบรมดีแล้ว ออกไปดีแล้ว ป๊นดีแล้ว ปราศจากแล้วยังความเบียดเบียน อาสวะเหล่าใดเกิดขึ้น โดยเหตุความเบียดเบียนนั้นเป๋นปัจจัย กระทำความตุ๊กข์และความเร่าร้อน เขาป๊นไปแล้ว อาสวะเหล่านั้นบ่ต้องเสวยเวทนา อันนี้พระพุทธเจ้าได้ตรัสว่าเป๋นตี้สลัดออกแห่งความเบียดเบียน และแถมข้อนึ่งเล่า เมื่อภิกขุกระทำไว้ในใจ๋ซึ่งรูปตังหลาย จิตย่อมบ่แล่น บ่เลื่อมใส บ่ตั้งอยู่ บ่น้อมไปในรูปตังหลาย แต่เมื่อเขากระทำไว้ในใจ๋ซึ่งอรูปจิต และย่อมแล่นไปเลื่อมใสตั้งอยู่น้อมไปในรูป จิตของเขาได้จ๋ำเริญไปด้วยดีแล้ว อบรมดีแล้ว ออกไปดีแล้ว ป๊นดีแล้ว ปราศจากรูปตังหลาย อาสวะเหล่านั้นอันเกิดขึ้นโดยเหตุรูปอันเป๋นปัจจัย และก๋านกระทำความตุ๊กข์และความเร่าร้อน เขาป๊นแล้ว ปราศจากอาสวะเหล่านั้น บ่ต้องเสวยเวทนาอันนั้น อันนี้พระพุทธเจ้าได้ตรัสว่าเป๋นตี้สลัดออกไปแห่งรูปตังหลาย ความแถมข้อนึ่งเล่า เมื่อภิกขุตังหลายได้กระทำไว้ในใจ๋ซึ่งก๋ายของตน จิตย่อมแล่นไป บ่เลื่อมใส บ่ตั้งอยู่ และบ่น้อมไปในก๋ายของตน แต่เมื่อเขากระทำไว้ในใจ๋ซึ่งความดับของก๋ายตน จิตแล้วย่อมแล่นไปเลื่อมใสตั้งอยู่ น้อมไปในความดับของก๋ายตน และจิตของเขาได้เจริญไปโดยดี อบรมดีแล้ว ออกไปดีแล้ว ป๊นดีแล้ว ปราศจากแล้วจากก๋ายตน และอาสวะเหล่าใดเกิดขึ้น ด้วยเหตุก๋ายของตน และเป๋นปัจจัยกระทำความตุ๊กข์และความเร่าร้อน เขาป๊นจากอาสวะเหล่านั้น บ่ต้องเสวยทุกขเวทนา อันนี้พระพุทธเจ้าก็ได้ตรัสว่าเป๋นตี้สลัดออกแล้วแห่งก๋ายของตน และธรรมตังห้าประก๋านนี้ฮู้ได้ยาก ธรรมตังห้านี้ควรหื้อเกิดขึ้น เป๋นอันใด คือว่าสัมมาสมาธิประกอบด้วยญาณห้า ได้แก่ญาณเกิดขึ้นกับตนเองว่าสมาธินี้แลมีสุขปัจจุบันนั้นแล มีสุขเป๋นวิบากต่อไปแล ญาณเกิดขึ้นกับตนเองว่าสมาธินี้เป๋นอริยะ บ่มีอามิสแล ญาณอันเกิดขึ้นกับตนเองว่าสมาธินี้อันสุปุริสะบ่พระบาทำจาเสพแล้วแล ญาณอันเกิดขึ้นกับตนเองว่าสมาธินี้สงบเลิกแล มีปัสสัทธิอันใดแล้ว เถิงความเป๋นธรรมอันเอกผุด คือว่าผุดขึ้นแล้ว บ่ต้องข่มขี่โดยจิต และเป๋นอสังกาสาร และญาณอันเกิดกับโดยตนเองว่าบ่ ก็เหล่านั้นแลมีสติเข้าและสมาธินี้ และมีสติออกจากสมาธิแล ธรรมตังห้าประก๋านนี้ก็หื้อเกิดขึ้นแล้ว ธรรมตังห้าอันควรฮู้ยิ่งอันใด คือวิมุตติญาณอันบ่เกิดแห่งวิมุตติห้า ดูราต้านตังหลาย พระพุทธเจ้าหรือว่าสหพรหมจารีผู้ควรแก่ตำแหน่งคู่ตน ได้สำแดงแก่ภิกขุในธรรมวินัยนี้ ภิกขุย่อมฮู้อัตถะ ฮู้ธรรมะในธรรมนั้นต๋ามตี้ต้านสำแดง เมื่อเขาฮู้อัตถะ ฮู้ปธรรมแล้ว ความปราโมทย์ยินดีย่อมเกิด เมื่อความปราโมทย์เกิด ปีติย่อมเกิด เมื่อมีจิตประกอบโดยปีติ กายย่อมสงบ กายและตั๋วตนย่อมได้เสวยสุขทุกเมื่อ มีสุขจิตย่อมตั้งมั่น อันนี้เป๋นวิมุตติญาณะอันข้อนึ่ง พระพุทธเจ้าเรียกว่าสหพรหมจารี อันควรแก่ต๋ำแหน่งครูต๋นใดต๋นนึ่ง บ่ได้สำแดงธรรมแก่ภิกขุเขา ก็บ่ได้สำแดงธรรมต๋ามตี้เกยได้ฟังได้เฮียนมาแก่ผู้ใดอื่นนั้นแล โดยอันเลิกอันแล แต่ว่าเขาได้กระทำก๋านสาธยายธรรมต๋ามตี้ได้ฟังได้เฮียนมาโดยอันเลิกแล เขาก็ย่อมฮู้อัตถะฮู้ธรรมอันนั้นต๋ามตี้เขาได้กระทำก๋านสาธยาย เมื่อเขาได้ฮู้ธรรมโดยความปราโมทย์ย่อมเกิดขึ้น เมื่อปราโมทย์ปีติย่อมเกิด เมื่อได้มีใจ๋อันประกอบโดยปีติ กายแลสงบ เมื่อกายสงบย่อมได้เสวยสุข เมื่อมีจิตสุข แล้วก็ย่อมตั้งมั่น อันนี้เป๋นวิมุตติญาณะข้อตี้สอง และพระพุทธเจ้า หรือว่าสหพรหมจารีผู้ควรแก่ต๋ำแหน่งครูต๋นใดต๋นนึ่ง บ่ได้สำแดงแก่ภิกขุเขา ก็บ่ได้สำแดงธรรมต๋ามตี้ได้ฟัง และได้เฮียนแก่ผู้อื่น และอันผู้ใดเลิกแล แต่ว่าเขาก็ได้กระทำก๋านสาธยายต๋ามตี้ได้ฟังได้เฮียนมาอันเลิกแล เขาก็ย่อมฮู้อัตถะธรรมในธรรมอันต๋ามตี้เขาได้กระทำก๋านสาธยาย เมื่อเขาฮู้อัตถะธรรม ฮู้ธรรม ปราโมทย์ย่อมเกิดขึ้น และเมื่อปราโมทย์ยินดีมี ปีติย่อมเกิด และเมื่อมีใจ๋ประกอบโดยปีติย่อมสงบกาย เมื่อกายสงบย่อมได้เสวยสุขทุกเมื่อ มีสุขจิตย่อมตั้งมั่น อันนี้เป๋นวิมุตติญาณะข้อตี้สาม และพระพุทธเจ้า หรือว่าสหพรหมจารีผู้ควรแก่ต๋ำแหน่งครูต๋นใดต๋นนึ่ง บ่ได้สำแดงธรรมแก่ภิกขุเขา ก็บ่ได้สำแดงธรรมต๋ามตี้ฟังและเฮียนมาแก่ผู้อื่น อันผู้อันโดยเลิกแล บ่ได้กระทำก๋านสาธยายต๋ามตี้ได้ฟังตี้เฮียนแก่ผู้อื่นโดยอันเลิกแล แก่ข้าแก่ว่าเขาได้ตรัสทะลองต๋ามบำเพ็งเซิ่งธรรมก็ได้ฟังได้เฮียนมาโดยใจ๋ เขาย่อมฮู้อัตถะฮู้ธรรมในธรรมนั้นต๋ามตี้เขาได้ตรัสทะลองต๋ามเพ็ง บำเพ็งธรรมโดยใจ๋ เมื่อเขาฮู้อัตถะฮู้ธรรม ปราโมทย์ย่อมเกิด เมื่อปราโมทย์ปีติย่อมเกิด เมื่อประกอบโดยปีติกายย่อมสงบ กายสงบย่อมได้เสวยสุข สุขในเมื่อมีสุขจิตและย่อมตั้งมั่น อันนี้เป๋นวิมุตติญาณะข้อตี้สี่ และพระพุทธเจ้า หรือว่าสหพรหมจารีผู้ควรแก่ต๋ำแหน่งครูต๋นใดต๋นนึ่ง ก็บ่ได้สำแดงธรรมแก่ภิกขุเขา ก็บ่ได้สำแดงธรรมต๋ามตี้เกยได้ฟังได้เฮียนมาแก่ผู้อื่นอันเลิกแล และบ่ได้กระทำก๋านสาธยายต๋ามตี้ได้ฟังได้เฮียนมาผู้อื่นโดยอันเลิกแล และเขาบ่ได้ตรัสทะลองต๋ามธรรมตี้ได้ฟังได้เฮียนมาโดยใจ๋ แต่ว่าสมาธินิมิตอย่างใดอย่างนึ่งตี้เขาเฮียนดีแล้ว กระทำไว้ในใจ๋ดีแล้ว ทะลองไว้ดีแล้ว แต่ตลอดแจ้งตลอดดีแล โดยปัญญาเขาย่อมฮู้อัตถะฮู้ธรรมในธรรมอันเป๋นสมาธินิมิตอย่างใดอย่างนึ่งตี้เฮียนดีแล้ว ได้กระทำไว้ในใจ๋ดีแล้ว ทรงไว้ดีแล้ว ได้ฮู้ตลอดตลอดดีแล้ว โดยปัญญาเมื่อเขาฮู้อัตถะธรรม ปราโมทย์ย่อมเกิด เมื่อมีปราโมทย์ปีติย่อมเกิด เมื่อใจ๋ประกอบโดยปีติ ก๋ายย่อมสงบ เมื่อก๋ายสงบย่อมได้เสวยสุข เมื่อมีสุขจิตย่อมตั้งมั่น อันนี้เป๋นวิมุตตายตนะข้อตี้ห้า และธรรมตังหลายห้าประก๋านนี้ควรฮู้ยิ่ง ธรรมตังห้าประก๋านนี้ควรกระทำหื้อแจ้งเป๋นอันใด คือธรรมขันธ์อันได้แก่ศีลขันธ์ สมาธิขันธ์ และปัญญาขันธ์ วิมุตติขันธ์ วิมุตติญาณทัสสนขันธ์ ธรรมตังห้าประก๋านนี้ก็ควรกระทำหื้อแจ้ง ธรรมตังหลาย 50 ประก๋านดังได้กล่าวมานี้เป๋นของจริงแต๊แน่นอน บ่ผิดบ่เป๋นอย่างอื่น อันตถาคตะได้ตรัสฮู้แล้วโดยอันชอบ ปางเมื่อพระมหาสารีบุตรเถรเจ้า สำแดงธรรมกถาแต่ต้นมาจ๋นเถิงธรรม 50 ประก๋านดังนี้ก็เป๋นห้องเต้านี้ก่อนแล นิฏฐิตากิริยากล่าวยังวิมุตติธาตุสัพพะสุตตะรัตตสูตรผูกถ้วนนึ่ง ก็บังคมสมเร็จเสด็จ